สิพามาเบิ่งเชฟบอย เฮ็ดหยังเชฟบอย ขั่วไก่ครับ ขั่วไก่ นี่ครับ พริกแกง สิตำพริกแกงเอาสดเด้อครับ มีหยังแหน่อยู่ในนี่ พริกแห้ง นี่พอประมาณ เหมือนกับเนื้อไก่ครับ เนื้อไก่ประมาณนี้ เอาก็ใส่พริก สับไปเรียบร้อยแล้ว ครับ ได้ยินพี่น้องว่าอยากกินเผ็ดมันฮ้อน ประมาณนี้ครับ มีกระเทียมครับ แล้วก็ข่าตะไคร้ซอยแล้ว แล้วก็ หัวหอม หอมแดง ใบมะกรูดที่เขาบ่ใส่เด้อพี่น้องเด้อ ใบมะกรูดนี่เขาไม่ใส่ เขาบ่ตำเขาในพริกแกง เขาจะไปฉีกตอนเขาอันผัดนี่ละ แล้วมาเบิ่งการตำเนาะ สิไปฉีกใส่ราดหน้า ครับ มันจะไม่สีหอม มันจะสีหอม เออ อันที่มีรากกัน ผักชี ผักชีมาให้ใส่จักหน่อยครับ เดี๋ยวเขาเชฟตำเครื่องแกงว่าซั่นว่า เดี๋ยวตำเครื่องแกงใส่ไปได้เนาะ ตำให้มันแตกเนาะพี่น้องเนาะ เขาบ่ได้ไปซื้อ ซื้อเขาเจ้ามันก็แซ่บอยู่ดอก แต่ว่ามันบ่ร้อนแรงนะ ตำมาดีกว่ามื้อนี้ นี่ครับ ตำมา ตำมา กดแยกไว้ โอ้ย ชิมเบิ่งขนาด โอ้ย ตำบักพริกอะ เอ้ย มึงตำเลย ให้เพื่อน ใส่ปลาร้านะครับ เรื่องอันตำมัน มีโขกหินคือเพิ่นเนาะ เครื่องปั่น เขามีเครื่องปั่นกับปั่นได้นะครับเด้อ เครื่องปั่นมันก็แซ่บปะล่ะ มันก็คือว่าล่ะครับ สู้มือบ่ได้ทุกอย่าง เดี๋ยวเฮาสิมาถ่ายเบิ่งตอนมันแหลกแล้วเนาะ เอามาเบิ่งเนี่ย เอามันแหลกแล้ว โอเค เอา แล้วที่แตกละเอียดแล้วเนี่ย ละเอียดหยาบๆ นิดนึง ผัด หรืออ่อนว่างาน ลืมข้าวครับ กะปินิดหน่อย ไฟเข้าไป เห็นบ่ กะปิครับ ขั่วไก่นะครับพี่น้องเอ้ย ก็ว่าคนขั่วไก่สูตรโคราชตัว คักเนี่ย นี่ก็สูตรหนองคายแหละครับ ซั่วให้เบิ่งนี่แหละ นะครับ พอ เตียขวด พอแล้วบ่ พอแล้ว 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 เขาจะไป บ่พูดนะ เขาจูท่านหมดอ่ะ ตั้งกระทะสิ ได้กระทะอยู่ใส่ปะนี่ เดี๋ยวเขาจะไปเบิ่งตอนเราตั้งกระทะเด้อค่ะ เออ อ้าว กระทะก็ฮ้อนแล้วนะครับเนาะ นั่งก่อน เดี๋ยวมาพูด นิดหน่อย มือกล้องปวดขาแล้ว อย่างน้ำมันหมู น้ำมันพืช ครับ น้ำมันพืช ได้ ยี่ห้อใดก็ได้ น้ำมันโฆษณา ยี่ห้อใดยี่ห้อหนึ่ง ไม่เอา ครับ ถ่านน้ำมันฮ้อนเนาะ เราก็จังสิมาว่ากัน ก็ทานไปอีกจ้ะ กะทิเข้าไปได้ เดี๋ยว เราเอานี่ใส่ไว้ก่อน โอ้ พริกแกงบ่เลย เอาท่านได้ ครับ เขาที่ได้ เพราะท่านได้กว่าเลยหอมละ ไอ้ น้ำล้างครกนะครับเด้อ มีแท้คนหนึ่งได้กล่าวไว้ เราก็จะไปวิทยาทานมา ทุกวันนี้ แต่คนหนึ่งได้กล่าวไว้ เดี๋ยวถ้าพี่ไหม มีแม้อยู่หม้อนี่ โอ้ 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 ตัวหอมนะ หอมหอมมาจากว่าพี่น้อง เดี๋ยวเบิ่งเอา ผู้ไทยจังวะ โอ้ย หอมว่ะ หอมห่วยห่วย โอ้ย ยุงกะกัด หอมหอมหอม บอกเลยพี่น้องเด้อ หอมห่วยห่วย เจ๊ดังทวนทวน เชฟ เชฟ สิไหม้แล้วเชฟ คนหาเชฟก่อน แม่นสิบ่หอนมือซะบ่ ยังบ่เนี่ย ไก่ใส่แล้วจ้ะ มันสิหอมหอมมากเลยนะพี่น้อง พริกแกงเราทำเองมันจะเผ็ด ถ้าเราไปซื้อมันจะไม่เผ็ดเท่าไหร่ เราใส่ โอ้ ไก่ โอ้ เนื้อไก่ก็งามเถอะบ่ นะครับ หอมไปดีพี่น้อง เตาถ่านได้พี่น้องเด้อ สำคัญ ส่วนมากเราจะดูเห็นแต่เตาแก๊สเนาะ ที่เขาทำกัน เนี่ยวันนี้เรามีโอกาสได้มาทำเตาถ่าน แล้วก็โชว์เตาถ่านให้ดู เต้นหนึ่งเขาพุ้นละครับ เนี่ย มื้อเนี่ย มาทงนะ มาทงนะ เดี๋ยวนะครับ เอาฟืนใส่อีกบ่เนี่ย เดี๋ยวใช้น้ำมือเนอะ น้ำล้างครกบ่น่ะ เนี่ยนะครับ โอ้ มีคนหนึ่งที่กล่าวไว้ว่าน้ำล้างครกนี่สุด เดี๋ยวเอาถ่านใส่ เอาฟืนใส่ก่อน ฟืน ขอรอแค่แหละ เอา มันคือบ่เข้าปาก นกขุมน้อยอืดอืดอืดขึ้นจ้ะ ให้ไปให้มาอยากกินข้าวผัดแล้วพี่น้องเอ้ย บาดนี้คนน้อยๆ ฟืนใส่แล้ว ฟืนใส่แล้ว กำลังสิลุก เอาดีกว่าทำให้ เดี๋ยวทำให้ค่ะ ทำนี้ก่อน หนูเงียบก่อนนะ ป้าทำให้ นะครับ พริกแกงเสร็จแล้ว มันก็จะหอมๆหน่อย มันบ่หอมๆหน่อยแล้ว มันหอมๆหลายเลย ปรุงนี่พี่น้อง โอ้ กดปับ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 เลยว่ะ โอ้ ควันไปควันมาหาคนทายคักๆเลยบาดเนี่ย ผู้หายควันหนีผู้ดีควันใส่เพิ่นว่า อีหยังล่ะเนี่ย ใส่บึบลงไปนี่ ยายชูบ่ ยายชู ยายดี อันนี้ยายดีติบัดนี้ ยายดีลงไป อีหยังอะ เป็นซอส เป็นซอส ซอส ซอสกระแสเลยครับเนี่ย ไม่ใช่เฉลี่ยนะ แต่รสชาติเนี่ย โอ้โห สุดๆเลย พอแล้วนะ ทำยัง พี่น้อง เอาเลย เดือด น้ำปลานี่เขาบ่ต้องใส่ใช่ไหม เพราะว่าเขาใส่เกลือกับอันนี้แล้ว น้ำปลาแอบแฝงหน่อยนะครับ แอบแฝง คือเขาไม่แอบแฝงเนาะ พอมันจะเค็ม ประมาณนี้ครับ น้ำปลา โอเค พอใส่มันเลย ไม่คิดอะไร อันนี้ซื้อ มันหอม กลิ่นหอมน้ำปลา เนี่ย เพราะว่าเครื่องพริกแกงเขาก็ไม่เค็มหรอกนะครับ นี่แหละครับ คั่วไก่ น้ำพริกตำเอง คั่วไก่สูตรบ่าวบอย โอ้ หอม เดี๋ยวพ่อ ซิมรสไป โอไป รสเนี่ย โอแล้วแม่นบ่ ขาดหยังบ่เนี่ย เอาไปส่วนนี้ โอ้ เติมน้ำตาลจักหน่อยบ่เถาะ กินกับข้าวเจ้าติบ่เนี่ย ถ้ามีแหละ โอเค คันบ่มักบ่ใส่นะพี่น้อง อันนี้เขาบ่มักปานใด บ่ใส่ จะบอกให้แล้วนะครับ เมียก็ถ่ายกินอยู่เนี่ย นะ โยมเปียเปียโยมข้างอะ เอาพี่น้อง ฝากไว้ให้ละ ผักบองใส่เด้อ มาผักกะเพราก็ใส่ผักกะเพรา แต่ทุ่มบ่อยบ่ใส่ดอก เพราะว่าเป็นขั่วแบบนี้ ครับผม โอ้ เดี๋ยวๆ พี่น้อง ใบมะกรูด โอ้ย เซฟ เซฟลืม เซฟลืมใบมะกรูดพี่น้อง ลืมสิของงานพี่น้องเอง เราปลูกฉีกนะครับด้วย ฉีก ฉีก บีบจังซี่ ฉีก ฉีก นี่ มะกรูดฉีก เขาเอิ้นมะกรูดฉีก อย่าไปหั่น หั่นก็บ่หอม ฉีกเอาสดๆ นี่ ขนาดผู้ฉีกยังหอมอยู่นี่ เห็นบ่พี่น้อง ลองเบิ่ง ลองเบิ่ง อย่ามาท่องนาเด้นี่ นี่แหละ เครื่องปรุงมีเฮาเท่านี้แหละเนาะ โอ้ย ลืมใส่ใบมะกรูด นี่แหละ โอ้ พี่น้องเอ้ย หิวข้าวเลยว่ะ ชิมดู บ่ชิมดอก บ่ชิมติ ฝีมือระดับนี้บ่ต้องชิมแม่นบ่ บ่ฮู้ กินได้บ่ได้ เอาพี่น้องฟังให้นี่แหละครับ หน้าตามันเด้อพี่น้องเด้อ ถ้าบ่เข้าใจอีหยังก็กดมาใต้คอมเมนต์เลย คอมเมนต์เลยว่ามีอีหยังเนี่ย เดี๋ยวสิตอบให้ ครับผม ขอบคุณมากครับ สวัสดีจ้า อย่าลืมกดติดตาม